สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ เจ๊ตาก็จะมาวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาเนาะ เห็นอยู่นี่ประวัติของเซียนซุ่มค่ะ พี่น้อง เซียนซุ่ม 654 บน 3 ตัว ล่าง 86 45 วิ่งรูด 45 54 เนาะ ออกสามตัวโต๊ดค่ะ สามตัวโต๊ดของเพิ่น 546 ลาวพัฒนาออก 654 เนาะ ปาดโถ เอฟซีเป็นจังใด เป็นจังใดแน่ ดีใจนำค่ะ ไผได้ไผตามเซียนซุ่มเนาะ พระเอก เพิ่นเป็นพระเอกตัวเซียนซุ่ม สามตัวโต๊ด พระเอกเนาะ จับมือมา จับมือกันมา 45 ตัวโต๊ด เป็นพระเอกค่ะ ยกให้เป็นพระเอกเนาะ เซียนซุ่ม มาไปใหม่ไปต่อค่ะ คันไผยังบ่ทันได้ ยังบ่ทันตาม มางวดใหม่ค่ะ แนวทางใหม่ของเซียนซุ่มเนาะ แนวทางใหม่ วันที่ 6 ค่ะ วันที่ 6 มาไปต่อเซียนซุ่ม กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดเพิ่นให้มาค่ะ วิ่งรูดเพิ่นให้มา 9 กับ 0 สองตัวสี่หาง 90 91 01 02 ค่ะ เบิ้ล 99 00 สามตัวสองหางค่ะ 901 090 วิ่งรูดเด่นท่อกันค่ะ 9 กับ 0 สองตัวเน้น 90 กับ 01 ค่ะ สองหางค่ะ สามตัวเน้นให้สองหาง มีสองหางเพิ่นก็เด่นทั้งสองหางเลยค่ะ 901 กับ 090 เนาะ แคปหน้าจอค่ะ ไผจะไปต่อกับเซียนซุ่ม ถ้าใครจะไปต่อ แคปหน้าจอไว้ค่ะ ไปลุ้นกันใหม่ ของเซียนซุ่มเพิ่นเข้าไปถึงสามตัวโต๊ดเนาะค่ะ สามตัวโต๊ดเพิ่นเข้าไป ไปลุ้นกันต่อ แคปหน้าจอ ใครจะไปต่อกับเซียนซุ่ม ต่อไปเป็นเซียนหนุ่มค่ะ เซียนหนุ่มเพิ่นก็เข้าอยู่ค่ะ เข้าวิ่งรูดเนาะ ถือว่าเดินอยู่ค่ะ เดินอยู่ เข้าไปห้าบน 654 กับ 86 เนาะค่ะ สองตัวมาหนึ่งตัวค่ะ เซียนหนุ่ม สองตัวมาหนึ่งตัว มาลุ้นกันใหม่ไปต่อวันจันทร์เนาะค่ะ กับเซียนหนุ่ม เซียนหนุ่ม แนวทางใหม่ของเพิ่นค่ะ วิ่งรูดบนล่าง วิ่งรูดบนล่าง 1 กับ 2 ค่ะ สองตัวนี่สี่หาง 21 23 13 15 ค่ะ เบิ้ลจะมี 11 กับ 22 สามตัวสามหาง สามตัวสามหาง 012 112 015 ค่ะ วิ่งรูดเพิ่นรอง เด่น 2 รอง 1 ค่ะ เด่น 2 ตัวเดียวของเซียนหนุ่ม สายวิ่งสายรูดจับตามอง ชอบกะจัดเนาะค่ะ วิ่งรูดบนล่าง รองที่ 1 ค่ะ สองตัวเน้นสองหาง 21 23 ค่ะ เพิ่นเน้นให้สองหาง สามตัวนี่เน้นหางเดียวค่ะพี่น้อง เน้นที่ 012 เอาแคปหน้าจอค่ะ ใครจะไปต่อกับเซียนหนุ่ม เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ มีเข้ามีหลุดเนาะ ถ้าหลุดไปก็กราบขอโทษขออภัย ถ้าเลขเดินถ้ามากะมีได้มีตามก็ดีใจนำค่ะ เป็นเพียงแนวทางเนาะ แคปหน้าจอค่ะ แคปหน้าจอ ใครจะไปต่อกับเซียนหนุ่มเนาะค่ะ กับเซียนหนุ่ม แคปหน้าจอไว้ ลุ้นกันใหม่ ต่อ 2 ทุ่มครึ่งค่ะ เป็นวันจันทร์เนาะ ต่อไปเป็นของเซียนจิระค่ะ เ เซียนจิระสองตัวมาหนึ่งตัวค่ะ ก็ถือว่าเดินอยู่เนาะค่ะ แนวทางของเพิ่นเดินอยู่ เข้าวิ่งรูดอยู่ค่ะ เข้าไปสี่บน 654 บนสามตัว ล่าง 86 ของเพิ่นเข้าไปวิ่งรูดสี่บนค่ะ ของเซียนจิระ เอามาไปใหม่ลุ้นต่อ ไปใหม่ไปต่อกับเซียนจิระเนาะ เพิ่นให้มาแล้วค่ะ แนวทางใหม่ ไปลุ้นกันต่อ เซียนจิระค่ะ ลาวพัฒนา วิ่งรูด วิ่งรูดของวันที่ 6 วิ่งรูดบนล่างค่ะ เพิ่นให้มาตัวเดียวคือ 9 9 ตัวเดียว สองตัวให้มาสี่หางค่ะ 09 29 89 49 เบิ้ลจะมี 99 ค่ะ สามตัวสองหาง 089 049 ค่ะ วิ่งรูดกะตัวเดียวคือเก่าเนาะค่ะ เด่น แต่ว่าสองตัวนี่สามหางค่ะ เพิ่นเน้นให้เนาะ สี่ตัวเน้นสามหาง พิจารณาค่ะพี่น้อง 09 89 49 ค่ะ สามตัวเน้นสองหาง เน้น มีสองหาง เน้นทั้งสองหางค่ะ 089 049 ค่ะ แคปหน้าจอเนาะ ไผจะไปต่อค่ะ กับเซียนจิระ ก็พิจารณาแคปหน้าจอไว้ ไปลุ้น 2 ทุ่มครึ่งกับลาวพัฒนาเนาะค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ ถ้าชอบก็แคปหน้าจอไว้ พิจารณา ซ่อมเบิ่ง ถ้ามักกะจัดเนาะค่ะ บ่มักกะผ่านไปเนาะ เป็นเพียงแนวทาง แต่เอฟซีเข้ามาพ้อกะชอบของผู้ใดกะแคปหน้าจอของผู้นั้นไว้เนาะค่ะ พิจารณาเอาที่เฮาชอบเฮามัก เอาไปต่อค่ะ เลขล็อกกิ๊ก สาวน้อยหน้ามนคนน่ารัก คนขยันค่ะ สาวน้อยหน้ามนคนน่ารัก เลขล็อกกิ๊กเนาะ ทางช่องเพิ่นกะถือว่าเอฟซีล้นหลามเนาะค่ะ เป็นช่องใหญ่แหละ เลขล็อกกิ๊ก สาวน้อยหน้ามนคนขยันเนาะค่ะ เลขล็อกกิ๊กของเพิ่นกะเดินค่ะ สองตัวมาหนึ่งตัวค่ะ เลขล็อกกิ๊ก สองตัวมาหนึ่งตัว 654 86 ล่าง เข้าไปห้าบนเนาะค่ะ สองตัวมาหนึ่งตัวก็ถือว่าบ่หลุดเนาะค่ะ ก็เดินอยู่เลขล็อกกิ๊ก ถือว่าล็อกกิ๊กนี่ก็เดินดีเนาะค่ะ แนวทางของเพิ่น เอฟซีใหม่ถ้าเข้ามา เพิ่งเคยเข้ามาเนาะค่ะ เพิ่งเข้ามาเป็นครั้งแรกเนาะ ถ้าผ่านเข้ามาเห็นทางช่องของเจ๊ตาพารวยเนาะค่ะ ถ้าผ่านเข้ามาเห็นแนวทางที่เจ๊ตาลงไปเนาะ ถ้าเห็นกะ ถ้าชอบแนวทาง ชอบคลิปนี้กะ ยังบ่ทันกดติดตามก็ฝากกดติดตามค่ะ ฝากกดไลค์กดแชร์เนาะ ถ้าชอบก็จัด กดติดตาม แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเนาะค่ะ กดกระดิ่งแจ้งเตือนจะได้บ่พลาดคลิปใหม่ๆของเจ๊ตา มาตามกันต่อกับเลขล็อกกิ๊กค่ะ ลาวพัฒนาเนาะ วิ่งรูดบนล่างค่ะ เลขล็อกกิ๊ก 1 ให้หนึ่งตัวเดียว วิ่งบนล่าง สองตัวสี่หางค่ะ สองตัวสี่หาง 10 15 13 16 ค่ะ เบิ้ล 11 หางเดียว เบิ้ลของเลขล็อกกิ๊ก สามตัวสามหางค่ะ 013 110 113 เป็นวิ่งรูด พี่น้อง เด่นตัวเดียวเนาะ สองหางค่ะ เพิ่นให้มา 10 กับ 13 สามตัวนี่เน้นสองหาง 013 110 ค่ะ เลขล็อกกิ๊ก อ้าว ชอบก็แคปหน้าจอไว้ค่ะ แคปหน้าจอไปลุ้นกัน ถือว่าเดินดี เลขล็อกกิ๊กเนาะ อย่าลืมกดกระดิ่งแจ้งเตือน จะได้บ่พลาดคลิปใหม่ๆของเจ๊ตาเด้อค่ะ ลงปุ๊บได้เห็นปั๊บเนาะ เลขล็อกกิ๊กค่ะ แคปหน้าจอ ไปต่อวันที่ 6 2 ทุ่มครึ่ง ลาวพัฒนาเนาะค่ะ แคปหน้าจอ ไปต่อกับเลขล็อกกิ๊ก คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ